다녀오겠습니다 이 책, 너 모습냥 배지 말라 연날 제주에 설문대 할망이 살아서 이 할망은 지뢰가 잘도 컷인디 그만이 힘도 세었댄 할망이 입은 치매도 어마장장하게 컷인디 할망은 치매에 흙담한 날라당 오름덜을 만들었죠 정보단 어느 날 언제 꼬장형 가심 아픈 일을 당해서 오느니 바당 우티서 비보름 만나믄 우린 다 죽은 목숨이란 게 힘들어도 도리를 놓아지면 좋을건디 무슨 일이에요? 육지에 솔살에 간 배가 골라 하자 불었던 햄죠 다른 건 먹을 게 오신디 솔 떨어지민 우린 모은 굶어서 하여 밭디 노모리형, 조형, 하강 곡석형 채소 갈민 될 거 아니우까? 경호진 해도 땅이넘이 거칠어분한 잘 되질 안한다 도리만 놓으면 다 해결될 건 디마스 저 먼 먼 헌 육지 고장 어떤 도리를 놔게? 다리를 놓을 만큼 힘이 센 사람이 있으면 참 좋을 텐데 경헌사름이 있쥬 이 제주도를 맨든 분 아 맞다 설문대 할망에게 다리를 놓아달라고 부탁하면 돼요 맞다 설문대 할망이 있었지 설문대 할망이라니? 구글랄라당 한락산을 맨든 설문대 할망 성산 일출봉을 볼래판으로 씌는 설문대 할망 아 알아봤음, 한락산에 아장 오줌 넣으신 뒤 담나 계곡이 생겨쬐는 큰 할망 말이오까? 어떤하니? 섬만 연도를 훅훅 데끼는 설문대 할망엔 허문 도리를 놓은 건 일도 안 잊지게 그런데 그 할머니는 지금 어디 계세요? 저 어디 한락산 봉오질 배영 노왕이실 거이요 자, 이제랑 설문대 할망 깨우러 가게 누게가 가코 아이고, 갑자기 배가 하영이 형 나가 다녀오쿠다 어떻게 가 걱정하지 말라 우와, 예쁘다 보루의 홈버는 어디라도 갈 수 있죠 개미인, 출발 홈아 우와, 예쁘다 아름답지? 이디 백록당 풍경은 설아 나라에서도 최고 경치를 자랑하메 아참, 그런데 설문대 할망은 어디에 있어? 괴맥? 분명 이 소린디 누게가 날 조잠신고 으악? 야악! 개난, 부탁할게 쉬어 할머니, 모을사름덜 하영 주검신한 육지꼬장 가는 도리를 놓아줍어 도리를 놓아도래, 냄새 암석, 육지꼬장, 무사 쌀을 구하러 육지에 가야 해서요 모을사름덜, 무사 백오정 있지 않으냐? 절이 넘이 높아부난 뭔 골라 아자 부런 말씀 용시호기엔 땅이 넘이 거칠한 모을사름덜이 뭔 굶음수다 흠... 기여, 알았죠 대신 나부타 코나 들어주민 도리를 놓아주키여 부탁이요? 이 시상엔 나 덩치에 맞는 속꽃이 없죠 속꽃이 어시난 어너넌 저시를 존댈 수가 없어 올 젖을 지낼 수 쉽게 맹지로 또또한 속꽃 홈불 만들어주민 도리를 놔주키여 네, 마을 아저씨들한테 그렇게 전할게요 무신거? 맹지로 속꽃 해주민 도리를 놔주킨 맹지 속꽃은 무사 겨울이 너무 추워서 필요하시대요 삶은데 알망 속꽃 맨들 제너민 우리 신두엘 못 처사옵구다 뭣들 햄시니 혼좀 먹어라 아이고 아이고 어? 헌둥이 무질린 게 이걸로는 맹지가 조강 설문대 할망 속꽃 못 맨든다 누에 진루젠 홈은 내년이나 대화사 홈이다 영헌 게 아니라 할망 초자강 소정이라도 해게 누게가 가크라 에? 아이고 아이고 에? 아이고 이 진심의 먹은 됐자 여놈의 자스가 하영아 혼본만 더 부탁허키여 제발 우리를 살려줍소 제발 열심히 누에를 키우고 명주를 만들었는데 옷감이 모자라 우리 헌 몸땡이 아이고 아이고 속상허다 속상허요 아 할머니 할머니 어디 가세요 물장 오리더래 감춰 저기 있다 저기 있다 할머니 위험해요 할머니 아멘 옷도 나 모습냥 못 입는디 더 사랑 못할거니 미안 허주마는 사름돌신디 더 이상 날 쫓지 말랜 골라 누리야 누리야 이야기가 잘못되어가는 것 같아 할머니가 사라져버렸어 어? 사름돌이 약속을 지키지 못허 난 실망헌 설문대 할망은 그때부터 세상에서 안보였죠 그럼 할머니를 다시 보지 못하는 거야? 경허진 아닐테지 너가 돌아간 세상사름돌신디 제주도 이야기 할 때마다 설문대 할망이 뿅 나타난 아름다운 제주도를 어떤 맨드라젠 고라줄 거요 누리야 도와줘서 고마워 또 보자 안녕 다녀왔습니다 어머 하영아 어디 갔다 이제 오는 거야 제주어가 가득한 설화나라요 뭐라고? 제주어가 가득한 설화나라요 흐름아곡 돌로아곡 경치 좋은 제주도에 우리 할망하르방네 이야기 잘동하다 하늘만이 하늘만이 지레 끈끈 설문 대할망신디 세주도 세주도 사름돌은 육지꽂은 노을 또를 부탁했쥬 사름돌이 맹글캐넌 맹지 속옷 어떤 잠시 흐름이 는 지원도 어서분한 우시형 도리어 내게 돕다 도시의 얘기 들려줬소 종종이 난 제주어서봐